Rijabra bagamu, are durani dumone. Hambai, media takhuk chwngno. Chwng tini oro chini road block khaimani kaisa no karon chini Kokborok je chini matribhasha, chini je amani kok, abono chwng Roman script bai naio, chini Roman script bai jodi chwngno riya hwnkha khe chwngno ni slai teibo kotor andolon khlainai, chwng road block khlainai, sara Tripura chwng stop do khai rinai. Chini manthai chwngno ma rinai, chini Kokborok, chwng Kokborok bai chini student rok chini joto chini Tiprasa rok chwng Kokborok bai no porinani naio, Kokborok bai swinani naio chwng. Chwng Bangla script bai hwnkha khe ba tei kubuni script bai chwng Kokborokno chwng kaham khe ucharon khlai maya, swibo maya. Aboni bagwi chwng tini oro baidho wngwi chwng lama block khainani ma ongkhorkha. Tabuk chini student rok onek student tongo, Kokborok bai porina muchungo chwng Kokborok bai pori maya. Bangla script bai swina thangkha khe chwng Kokborokno kaham khe chwng kaham khe swi maya chwng, aboni bagwi chwng Kokborok no Roman script bai chwng naio. Aboni bagwi chwng tini o road block khlaina bagwi ma ongkhorkha. আজকে road block হইল ত্রিপুরা মথার শাখা সংগঠন TSF, tribal student ফেডারেশনরা ককবরক ভাষাকে রোমান হরফে চালু করার জন্য আজকে 12 ঘন্টা ত্রিপুরা বন্ধ ডেকেছে। এই বন্ধের সমর্থনে ত্রিপুরা মথা শাখা সংগঠন বন্ধ ডাকছে যখন, আমরাও ত্রিপুরা মথার কি যে ত্রিপুরা মথার নেতৃবৃন্দ যেহেতু সমর্থন করছে, শুধু ত্রিপুরা মথা সমর্থন করছে তা নয়, কংগ্রেসের ছাত্র সংগঠন NSUI, national student union India, যাই হোক, NSUI-রাও সমর্থন করছে আজকে ত্রিপুরার বন্ধ। এই ত্রিপুরার বন্ধ পালন করার জন্য, সমর্থন করার জন্য আমরা এই স্টুডেন্টরা যে ডাক দিয়েছে 12 ঘন্টা, এটাকে আমরা সমর্থন করার জন্য আজকে আমরা ত্রিপুরা বন্ধ সমর্থন, আমরা পিকেটিং করেছি। কোন জায়গাতে আপনারা রোড ব্লক করেছেন আজকে? আমরা এই বাগমারা, লালছড়ি, চমুনি বাজারের মধ্যে। সর্বপ্রথমে আমাদের মিডিয়া বন্ধুকে নমস্কার জানাই। আজকে মেইন আমাদের স্ট্রাইক কারণ হচ্ছে আমাদের রোমান স্ক্রিপ্ট নিয়ে। বিশেষ আজকে এই আমবাসা বাগমারা বাজার রুটে আজকে আমরা আছি, এখানে বিক্ষোভ হয়েছি। আর আরও আসবে লোক। এক্ষণে প্রায় 6:30 বাজে, প্রায় 7টা বাজে। আরও লোক আসবে, হেন আরও গ্যাদারিং হইব। তার সাথে সাথে আমাদের যে এলাকাতে স্কুল, অফিস সব বন্ধ রাখার জন্য আমরা চেষ্টা করব। আর আমাদের যে এই সাকসেস দাবি, TSF এর যে দাবি প্লাস আমরা যে দাবি, আমাদের যে রোমান স্ক্রিপ্ট লেখা ককবরক ভাষাকে যদি রাজ্য সরকার যদি এটা যদি আমাদেরকে যদি না দেয়, যতক্ষণ না পাওয়ার পর্যন্ত আমরা এই আন্দোলন চালিয়ে যাব আমরা। ধন্যবাদ।